హాయ్ తమ్ముడు. హాయ్ అన్న. ఏంటి నీ పేరేంటి? నా పేరు ఆరెంజ్ బ్లాక్ కాంబినేషన్ లో ఉన్నాయి. అవి దాని పక్కన ఇంకోటి ఉన్నాయి. అవి మౌలీస్ అన్న. అవి మౌలీస్, సింగిల్ ప్లేన్ మౌలీస్ అవి. నెక్స్ట్ ఏ ఫిష్ కి వెళ్దాం? గప్పీస్ అన్న. గప్పీస్ అబ్బాయి చాలా చిన్న. ఇవి చాలా బ్రీడ్ చేస్తాయి కదా గప్పీస్. కొంచెం ఫైట్ చేయవు. ఓకే ఓకే, చాలా బాగున్నాయి ఇవి, కొంచెం చాలా కలర్ఫుల్ గా ఉన్నాయి. ఇంకా ఇట్లా ఓకే, నెక్స్ట్ ఫిష్ కేటగిరీకి వెళ్దాం. దీని పేరు ఏంటి? ఇదే దీని ఎన్ని వెరైటీలు ఉన్నాయి. ఇప్పుడే మనం ఎన్ని వెరైటీలు కవర్ చేసి ఉంటాం. 1 2 3 4 5 మీరు సెటప్ చేస్తారన్నది. కానీ ఇవి సేల్ కేనా? సేల్ కే అన్న. కోయి ఫిషెస్ అన్న. ప్లాన్స్ వేసి ఫిష్ నుంచి ఎంత బ్యూటిఫుల్ గా ఉండదు. ఈ సెటప్ ఎలాగా మనం కొనుక్కోవాలంటే ఎంత అవుతుంది ఆ ఫిష్ తో పాటు? నాకు తెలిసి నేను చాలా అసలు ఉంచాను. ఏంజల్స్ చాలా దానికోసం మనం లాస్ట్ మాట్లాడదాం. ఏంటంటే మీరు సెటప్ చేస్తారన్నది. కానీ